హాయ్ ఫ్రెండ్స్, అందరికీ గుడ్ మార్నింగ్. వెల్కమ్ టు మై ఛానల్ మౌనికా వ్లాగ్స్. ఇప్పుడు టైం ఎంత అవుతుందంటే ఒక్క నిమిషం 7 అవుతుంది. నేను 5:30కి లేచాను. మా పెద్ద వాకిలండి, అది ఊకి చల్లేసరికి ఈ టైం అయింది. టీ పెట్టుకొని తాగేసి అప్పుడే మొహం కడుక్కున్నాను. టీ తాగాక వంట చేద్దామని అనుకుంటున్నాను. మా చిన్నోడు లేచాడండి. నాకు అస్సలు పని కానివాడు, ఊకి ఏడుస్తూ ఉంటాడు. మా పెద్దోడు పడుకున్నాడు, మీకు చూపిస్తాను అండి. చూడండి ఫ్రెండ్స్, ఇంత పెద్ద వాకిలి ఊకాలి, చల్లాలి, గేట్ బయట కూడా ఊకాలండి. అంత పెద్ద వాకిలి ఊకి చల్లేసరికి నాకు బాబు లేవకుంటుంటేనేమో అర్ధగంటలు అయిపోతుంది. ఇక లేస్తే మాత్రం ఊకే వెనకాడికి వచ్చుడు, ఆడికి పోడు, 1 అవర్ పడుతుంది. అది ఊకే చల్లి వచ్చి వంట వేసుకొని తినేసరికి నేను 11-12 అవుతుందండి. మామూలుగా చిన్న ఉన్న వాళ్ళకే ఊగడానికి బద్ధకం అవుతుంది. నేను ఎట్లా ఊకాలని ఒకప్పుడు నేను కూడా అట్లనే వేసేదాన్ని. కాకపోతే పిల్లల కోసం మార్నింగే లేవాల్సి వస్తుంది కాబట్టి టీ తాగాక మళ్ళీ షూట్ చేస్తాను. మా హస్బెండ్ వచ్చేసి మార్నింగే డెకరేషన్ వేయడానికి వెళ్ళాడండి. మాకు ఓన్గా డెకరేషన్ ఉంది. మండపం ఈరోజు వాళ్ళ పెళ్ళి ఉంటే మార్నింగ్ 3 o'clockకే వెళ్ళాడు. ఎందుకంటే నైట్ వర్షం పడేది, లేకపోతే నైటే వేసి వాతావరణం కూడా మొత్తం మబ్బే ఉంది. మళ్ళీ వర్షం పడే ఛాన్స్ ఉంది. నాకు అసలు టీ అలవాటు లేదండి. మా పెద్దోడు పుట్టిన కాంచే టీ అలవాటు అయింది నాకు. అంతకుముందు అస్సలు తాగకపోయేదాన్ని. కాఫీ అన్న గ్రీన్ టీ అన్న తాగేదాన్ని నేను. ఈరోజు వంకాయ టమాటా తెచ్చాడండి. ఇప్పుడు వండాలి. అన్నం అయితే వండేసాను, పాలు కూడా కాగబెట్టేశాను. ఇక స్నానం చేసి పిల్లలను కూడా రెడీ చేయాలి. ఇక వాళ్ళకు కూడా తినిపించాలి. ఇంత పాలైతే తాగాడు, మా పెద్దోడు ఆడుకుంటున్నాడు. పనంతా అయిపోయింది. స్నానం కూడా చేసేసాను, పిల్లలకు కూడా స్నానం చేయించి తినిపించేసాను. ఇప్పుడు వచ్చేసి ఏం లేదు, తలకాయ వస్తుంది. బాగా ఛాయ్ అలవాటు అయింది అనమాట నాకు. ఇప్పుడు టీ పెట్టుకొని తాగుతాను. పని చేయలేను కదా, అందుకే ఇంట్లోనే ఉండి వాళ్ళు పెద్ద పెరిగేదాకానన్నా వాళ్ళంతటా వాళ్ళు పని చేసుకునేంత వరకైనా ఏదో ఒకటి అప్పటి వరకు ఇంట్లోనే కూర్చోవాలా అని యూట్యూబ్ ఛానల్ ఇలా స్టార్ట్ చేసాను అనమాట. టీ తాగేశాక మా పిల్లల్ని చూపిస్తాను. కోతి దయ్యాలు ఇద్దరు 2 చూపిస్తాను, ఆగండి. చెప్పినానా, ఇగో చిన్నోడండి వీడు. వీళ్ళిద్దరూ ఇంకా పెద్ద కోతులు, వీళ్ళిద్దరు కూడా. వీడు ఏడుస్తున్నాడు, ఎత్తుకోవాలంట నేను. మా పెద్దోడు చూడండి, వీడు మరీ అల్లరి. వీనికి సైకిల్ తెచ్చినా కూడా సైకిల్ వద్దంట, తొక్కడంట. బయటికి తీసుకెళ్తే మట్టి ఆడుతుందని ఇంట్లోనే దాచిపెట్టుకుంటాడు. చూపిస్తాను, ఆగండి మీకు. ఇగో ఫ్రెండ్స్, సైకిల్ ఉన్నా కూడా వాడు అస్సలు తొక్కట్లేదు. ఫ్రెండ్స్, ఇప్పుడే బయట కూర్చున్నాను తినేసి. అక్కడ పారిపోతుంది, వీడియో తీస్తున్నారు. మా పెద్దోడు చూడండి, బాటి నీళ్ళ పిచ్చుడండి, ఎప్పుడు వాటితో ఆడుతూ ఉంటాడు. మా చిన్నోడు వీడు. బయట కూర్చున్నామండి టైం పాస్కి. ఇక పిల్లల్ని పడుకోబెట్టేసి నేను కూడా ఒకసేపు పడుకుంటాను. ఇక మా ఆయన లంచ్కి వస్తాడు ఇంటికి తినడానికి. ఇప్పుడు చిన్న బాబాయ్ అయితే పడుకున్నాడండి. పెద్దోడు మా అత్తమ్మ వాళ్ళ ఇంటికి వెళ్ళాడు. పిల్లలు తీసుకెళ్లారు ఆడుకోవడానికి. ఇంటికాడ ఉంటే మస్తు అల్లరి చేస్తుండు, నన్ను అస్సలు ప్రశాంతంగా ఉండడం ఇవ్వట్లేదు. ఊకే చిన్నోని కొడుతుండ అనమాట. ఇంకేముంది ఫ్రెండ్స్ చెప్పడానికి. ఇప్పటికైతే ఇంటే కొద్దిసేపు పడుకుంటాను. ఇక మార్నింగ్ త్వరగా లేచాను. నైట్ కూడా కొంచెం లేట్ అయింది పడుకోవడానికి. పిల్లలు పడుకున్నాక కదండి పడుకునేది. ఇప్పుడు మా ఆయన తినడానికి వస్తాడేమో, తినేసి వెళ్ళిపోతాడు. ఇంకో విషయం, మా ఆయనను వీడియోస్లలో చూపించనండి, ఎందుకంటే మా ఆయనకు నచ్చదు అనమాట. అంటే ఆయనది కూడా యూట్యూబ్లో
యూట్యూబ్లో వీడియోస్ వాట్సాప్ స్టేటస్ వీడియోస్ అప్లోడ్ చేస్తాడు అనమాట. నన్నైతే చూపించకు, నువ్వేమైనా చేసుకో అన్నాడు, అందుకే చూపించాను అనమాట. నేను వీడియోస్ పెడుతుంటే మంచిగా అనిపిస్తే చూస్తాడు, కనబడతాడట. అప్పటి వరకు కనబడాడట మా ఆయన. ఇక ఆయన కూడా ఎందుకో నన్ను చేసుకోమన్నాడు కదా, నేనైతే చేసుకుంటానని. ఇప్పుడే లేచామండి, నెత్తికి ఆయిల్ పెట్టుకున్నాను, అందుకే కొంచెం ఫేసు బ్లాక్గా కనిపిస్తుంది కదా. ఆయిల్ పెట్టుకుంటే ఫేస్ అయితే ఎట్నో కనిపిస్తుంది, అందుకే నేను ఎక్కువ ఆయిల్ పెట్టాను నెత్తికి. మా బాబు కూడా స్నానం చేయించాను. అంతే అండి, ఈరోజు వర్షం పడేలా ఉంది, చూపిస్తాను ఆగండి మీకు వెదరు. ఓకే అండి, ఈరోజుకి వ్లాగ్ ఇంతే. ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి. అందరికీ బాయ్. మళ్ళీ నెక్స్ట్ వీడియో కోసం వెయిట్ చేయండి.